ఓం శ్రీపతకే నమః. ఓం వాహ్పతకే నమః. ఓం శృంగారిణే నమః. శృంగారిణే నమః. ఓం ఆశ్రిత వస్తలాది నమః. ఓం శివప్రియాయ నమః. ఓం శీఘ్రకారిణే నమః. ఓం శాశ్వతాయ నమః. ఓం ఫలాయ నమః. ఓం ఫలోద్ధితాయ నమః. ఓం భావాత్మజాయ నమః. ఓం పురాణ పురుషాయ నమః. ఓం పుష్యై నమః. ఓం అక్షరోక్షిప్తాయై నమః. ఓం అగ్రగణ్యాయై నమః. ఓం అగ్రపూజ్యాయై నమః. ఓం అగ్రగామినే నమః. ఓం మంత్రాకృతే నమః. ఓం చామీకర ప్రభాయ నమః. ఓం సర్వాయ నమః. ఓం సర్వోపాశ్యాయ నమః. ఓం సర్వకర్త్యై నమః. ఓం సర్వనేత్రే నమః. ఓం సర్వసిద్ధగే నమః. ఓం పంచహస్తాయ నమః. ఓం పార్వతీ ప్రియనందనాయ నమః. ఓం ప్రభువే నమః. ఓం కుమారగురవే నమః. ఓం అక్షోభ్యాయ నమః. ఓం కుంజరాసురబంధనాయ నమః. ఓం ప్రమోదాయ నమః. ఓం మోదక ప్రియాయ నమః. ఓం కాంతిమతే నమః. ఓం ధృతిమతే నమః. ఓం కామినే నమః. ఓం కవిర్భవన పూజితాయై నమః. ఓం బ్రహ్మచారిణే నమః. ఓం బ్రహ్మరూపిణే నమః. ఓం బ్రహ్మ విద్యాదిదానాభివే నమః. ఓం జిష్ణవే నమః. ఓం విష్ణుప్రియాయ నమః. ఓం భక్తజీవితాయ నమః. ఓం జితమన్మథాయ నమః. ఓం ఐశ్వర్యకారణాయ నమః. ఓం జాయసే నమః. ఓం యక్షకన్నర సేవితాయ నమః. ఓం గంగాసుతాయ నమః. ఓం గణాధీశాయ నమః. ఓం గంభీర నినాదాయ నమః. ఓం వటవే నమః. ఓం అభీష్టవరదాయ నమః. ఓం జ్యోతిషే నమః. ఓం భవగమ్యాయ నమః. ఓం మంగళప్రదాయ నమః. ఓం అక్రాంతిదశత్ప్రభవే నమః. విఘ్నేశ్వరాయ నమః. నానావిధ పరిమళ పత్ర పుష్ప అక్షతాని సమర్పయామి. అగరబత్తులు వెలిగించుకోండి. ధూపోయం ప్రతిగుహ్యతాం ధూపమాగ్రాపయామి. పక్కన కూర్చోండి. దీపం దర్శయామి. చెరొక కొబ్బరికాయ కొట్టండి. మీరు నమస్కారం చేసుకొని కొబ్బరికాయ కొట్టండి. ప్రస్తుతానికి అక్కడ ప్లేట్లో పెట్టేద్దాంలే. దీనికి తాడు కట్టినా? ఇగో కొంచెం ఇంకో దారం ఉందా? ఇంకో దారం ఉంది అంటే అట్లా రాదు. దీంట్లో కొద్దిగా తైలం నూనె పోసుకోండి. వాళ్ళు ఒప్పుకుంటే వస్తారు. ట్యూషన్ కూడా అయిపోతుంది. ట్యూషన్ టైం కూడా అయిపోతుంది. కరెక్ట్. మా పండుగ. నాది ఇక్కడ చేయాలి. కొద్దిగా ప్రసాదాలు ముందర పెట్టేసుకోండి అమ్మా. అన్ని మీరు తెచ్చుకున్నవి అన్ని. ఓపెన్ చేశారా? దానిపైన కొన్ని నీళ్ళు నివేదన చేసిన తర్వాత చేతిలో పెట్టాలి. చేతిలో పట్టుకుని మూతలంట తీసే పాము తీ. ఏం కాదు, మొత్తం ఏమైతుంది? ఆమె చేసింది వాళ్ళ ఇంట్లో. కాకపోతే ఇన్స్ట్రక్షన్స్ దగ్గర ఉన్నా, పక్కన ఉన్నా, కాకపోతే నేను ఇద్దరు. కనీసంలో నీళ్ళు చల్లాలి. తత్సవిత్రవరేణ్యం దేవస్థిరమహి ధియోజన ప్రచోదయాదు సత్యం చ భారతేన పరిశించగామి. అమృతమస్తు అమృతోపస్తరణమసి. మనసులో ఒకసారి గణపతికి నమస్కారం చేసుకోండి. అమృతమస్తు అమృతోపస్తరణమసి. ఈ ప్రసాదాలన్నీ కూడా ఒక 5 సార్లు చూపించండి. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ. నివేదనార్థం మహా నారికేల కదిరీ ఫల మహా మధుర ఫలార్థాన్ లడ్డుకాం నివేదన నైవేద్యాన్ని సమర్పయామి. మహాగణాధిపతకే నమో నమః. 2 అక్షతలు వేయండి కలశం దగ్గర. పూజీ హరైస్య గరపూరై నాగవల్లే సరీత ముక్తాజూర్ణ సమాయుక్తం తాంబూలం ప్రతిగృహ్యతాం తాంబూలాభ్యం అక్షతాన్ని సమర్పయామి. నీరాజనం. ఈ మంగళార్తులు తీసుకోండమ్మా. ఓం ఘోరేభ్యో ఘోరేభ్యో ఘోర ఘోరతరేభ్యः సర్వేభ్యः సర్వ సర్వేభ్యో నమస్తే రుద్రరూపేభ్యः. उमाकान्ताय कान्ताय कामितार्थप्रधायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलं मङ्गलं दोसरेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् श्रीमन्महागणाधिपतये नमो नमः। ఆనందకరపూర మంగళ దివ్య నీరాజనం సమర్పయామి. రెండు నిమిషం ఇక్కడ పక్కన వదిలిపెట్టి గణపతికి చూపించండి. నీరాజనమంతరం శుద్ధ ఆచమనీయం సమర్పయామి. దివ్యరక్షాం ధారయామి. జై బలో గణేష్ మహారాజు కీ జై. నమస్కారం చేసుకోండి. అందరూ కూడా అక్షతల పుష్పాలు చేతిలో పట్టుకోండి. భక్తులంతా కూడా అక్షతల పుష్పాలు చేతిలో పట్టుకోండి.